ঢুকাই দিবো। তো ইউন হইদ্দি, ইউন হনো সমালোচনা নয়। মূলত যেমন এক্কান হতার হতারে আঁরা যদি দেবদত্তর উপমা দিই, তো ইউন কি দেবদত্ত সমালোচনা গরদ্দে না? গরা অইবো না হনা? ইউন তো উপমা হিসাবে দেবদত্ত ফাফ গরেদ্দে নরহত ফইজ্জে গই। আঁরা যদি চিনচারমণির কি উপমা দিই, তো চিনচারমণির কি সমালোচনা গরা অয় দে না ইবে? না, ইয়ানগান উপমা দিয়া যায় দে। ইয়ো ঠিক ইউন উপমা হিসাবে বর্তমান যুগ অনুসারে উপমা আরি। যুগ অনুসারে কি হনা? যুগ অনুসারে উপমা। ইউন বুদ্ধর হালর উপমা, আর ইউন অইলদে বর্তমান হালর কি হনা? উপমা আরি। তো এই জিনিসুন এতল্লাই অনারাত্তুন বুঝন ফরিবো দে, এই বুদ্ধানুস্মৃতি, এই সংঘানুস্মৃতির গুণ বিষয়গান আঁই এই মধ্যে হইতাম চাই না, ইয়ানগান। আরেকখান বিষয় একটু ফরে বুলি হইয়ুম বুলি হই দিন, এই জিনিসসান বোধ কি হয় দে ভান্তে, বুদ্ধের গুণ নয় গুণ, ধর্মের ছয় গুণ, সংঘের নয় গুণ, আবার হয় দে শুনি দি অনন্ত গুণ। আবার হয় দে শুনি দি কি হনা? অনন্ত গুণ। তো ইউন তো হতাগান দুই মিক্কান অই যারগই। হতাগান কি অই যারগই হনা? দুই ধরনর অই যারগই। ইউন জিনিসসান অইলদে দুই ধরনর নয়, মূলত আঁরাত্তুন একটু গরি গবেষণা গইল্লে ইয়ান বাইরে যাইবোগই। ইয়ানগান অইলদে এরকম, আঁই